أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين. އެންމެ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި އަޅުމެން ވިޔަފާރިއާ ބެހޭގޮތުން ކުރިއަށް ގެންދެވޭ ކުލާހެއް. މިއަދު އަޅުން ބަލާލާނީ ވިޔަފާރީގަ ކުރޭ އެކި އެކި ޝަރުޠުތަކާ ބެހޭގޮތުން. ޝަރުޠުގެ މާނަޔަކީ، ما يشترط أحد المتعاقدين بما له من منفعة ومصلحة. ޝަރުޠުގެ މާނަޔަކީ، ކުރެވޭ ވިޔަފާރީގަ ނުވަތަ އެއްބަސްވުމުގަ ވަކި ކަންކަމެއް އިތުރަށް ލާޒިމް ކުރުން. އާދެ، އެވެދާނެ މަންފާއަކަށްވެސް ނުވަތަ އެވެދާނެ މަސްލަހަތަކަށްވެސް. ކޮންމެއަކަސް އެ ދެމީހުންގެ އެ މުއާމަލާތުގަ އިތުރަށް މި ދެވޭ، އިތުރަށް ކުރެވޭ ކަންކަން. އެވެދާނެ މަންފާއެއް އިތުރަށް އެ ވިޔަފާރި ކުރޭ މަންފާއަކަށްވެސް، ދެމީހުންގެ މަސްލަހަތާ ގުޅޭތީ އެ ވިޔަފާރިން އިތުރު ކުރެވޭ ކަމަކަށްވެސް. އެޔަށް މި ކިޔަނީ މި ވިޔަފާރީގަ މި ކުރެވޭ ޝަރުޠު. މައިގަނޑު ޝަރުޠުތައް ބެހިދާނެ ހަތަރު ބަޔަކަށް. ފުރަތަމައީ شروط العقد من وضع الشارع. أما الشروط في العقد فمن وضع المتعاقدين. شروط العقد يتوقف عليها صحة العقد. أما الشروط في العقد فيتوقف عليها الالتزام به. އާދެ، ޚުލާޞާކޮށް ބަލާފިކަމުގަ ވާނަމަ، ޝަރުޠުގެ އަސްލަކީ ޞައްޙައެއް، ޞައްޙަވުމޭ. ދެމީހަކު މިސާލަކަށް ވިޔަފާރި ކުރާއިރު އިތުރަށް މިކުރެވޭ ޝަރުޠު، އޭގެ އަސްލަކީ ޞައްޙަވުމޭ. އާދެ، އޭގެ ދަލީލަކީ ކޮބާ؟ يا أيها الذين آمنوا أوفوا بالعقود. އެހެންނު؟ ޢަޤުދުތަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ. އެހެންވީމަ މިސާލަކަށް ދެމީހުން ކުރެވޭ ވިޔަފާރީގަ އެކުރެވޭ ޝަރުޠުގެ އަސްލަކީ ޞައްޙަވުން. އޭގަ އިސްލާމްދީން މަނާކުރާ ކަމެއް ނެތްކަމުގަ ވާނަމަ. މިސާލަކަށް ޝަރުޠު ކޮށްފާނެ މިވެނި އެވެނި އެއްޗެކޭ ތިމަންނަ ގަންނަން ބޭނުން. މިވެނި ބްރޭންޑެއްގެ އެއްޗެކޭ. މިވެނި ކުލައެއްގެ އެއްޗެކޭ. އެވެސް ހަމަ ބެލެވެނީ ޝަރުޠެއް ގޮތުގަ. ނުވަތަ އަޅުގަނޑު ޝަރުޠު ކުރަމޭ، އަޅުގަނޑު އަތުން މި ގަންފި ނަމަ، ތިބާ ވާނެ މިވެނި އެވެނި ކަމެއް ކޮށްދޭން. އެ ޝަރުޠެއް މިސާލަކަށް މިހާރު ނަމަ ޑެލިވަރީ ކޮށްދޭން ޖެހޭނެ. އެއީ ޝަރުޠެއް އެއީ މިސާލަކަށް. އިތުރަށް ޑެލިވަރީ ކޮށްދީފިއްޔާ ގަންނާނެ. އެހެން ނޫނީކީ ނެތޭ ގަނެވޭނެ. އެއީ ހަމަ ޝަރުޠެކޭ ބުނީ. އެހެން އަސްލަކީ އެ ޝަރުޠުގަ ގޯހެއް ނެތްނަމަ އެ ޝަރުޠަކީ ރަނގަޅު ޝަރުޠުތައް. އެއީ ދެންމެ ބަޔާން ކުރި އާޔަތް. އަނެއް ދަލީލަކީ ކޮބާ؟ ޙަދީޘްފުޅު. المسلمون على شروطهم. މުސްލިމުން ވަނީ އެމީހުންގެ ޝަރުޠުގެ މަތީގަ ތިބެ. އެހެން އެމީހުން ވަކި ކަމެއް ލާޒިމް ކޮށްފިނަމަ، އެކަން ވާނެ ތަންފީޒު ކުރަން. އޭގަ ގޯހެއް ނެތްނަމަ. އެހެން. އާދެ، އެހެންވީމަ ޢަޤުދު ވިޔަފާރީގެ ސަޅުންނަށް ޝަރުޠުތައް ކަނޑައެޅޭ. މައިގަނޑު ދެބަޔަށޭ ބެހެނީ. މައިގަނޑު ދެބަޔަށޭ ބެހެނީ. ޞައްޙަ ޝަރުޠުތަކާ ފާސިދު ޝަރުޠުތަކެއް. ޝަރުޠުތައް މައިގަނޑު ވަނީ ދެބަޔަށޭ. ޞައްޙަ ޝަރުޠުތަކާ ފާސިދު ޝަރުޠުތަކެއް. ޞައްޙަ ޝަރުޠުތަކަށް ބަލާއިރު، އޭގެ ބައިތަކަށް ބަލާއިރު، شرط يقتضيه العقد. އެ ކުރެވޭ އެގްރިމެންޓުގަ ކޮންމެ ޝަރުޠު، އެ ޝަރުޠު އަންނަން ޖެހޭ ފަދަ ކަންކަން. ވާގެ ދެމީހަކު ވިޔަފާރި ކުރާއިރު، ކޮންމެ އެ ވިޔަފާރީގަ ލާޒިމް ކަންކަން އެ އެގްރިމެންޓުގަ ނުވަތަ އެ ކުރެވޭ ވިޔަފާރީ ކޮންމެ އަންނާނެ ކަމެއް އެ. އަޅުމެންގެ ޝަރުޠުގެ އަނެއް މާނައިގެ ލާޒިމް ކަންކަން ދޯ އެ. ޝަރުޠަކީ ލާޒިމް ކަންކަން. އެހެންވީމަ އެ ޢަޤުދުގަ ކޮންމެ އެ އަންނަންޖެހޭ ކަންކަން. މިސާލަކަށް ބުނާ ކަމުގަ ވާނަމަ، كالتقابض. ގަންނައިރު ޝަރުޠެއްތާ އެއީ ދޭތި އަޅުގަނޑު ލާރި ދިނީމާ އެކޮޅުން އޭތި ހަވާލު ކުރުން. އެ ޝަރުތެއް ނޫންތޯ؟ އެހެންނޫން ކިހިނެއްތޯ އޭތި ގަނެވޭނެ؟ އަޅުގަނޑު ލާރި ދިނޭ ބުނަނީ، ފަހުން އަންނާށޭ ބަލަން. ކޮބާ އޭގެ ބޭނުން؟ އަޅުގަނޑު މިހާރު އެބަ ބޭނުންވޭ މިރުސް، 100 ގުރާމް މިރުސް. ލާރި ދިނޭ ބުނަނީ އަންނާނެ މީގެ ދެ ދުވަސް ފަހުން. އޭރު ކިހިނެއް ވާނެ؟ މިރުސް މިހާރު އެބަ ބޭނުންވޭ. އެ ބޭނުމެއް ނުކުރޭނެ. މާ ޝަރުތެއް އެއީ އެ އަގުދުގަ ވަގުތުން އެ ހަވާލުކުރުން. ލާރި ދިނީމަ އޭތި ކިހިނެއް ވަގުތުން ހަވާލުކުރުން. وهذا جائز باتفاق الأئمة. އެހެންވީމަ އެއީ ލާޒިމް ކަމެއް. ވިޔަފާރީގަ ވަގުތުން ލާރި ދިނުން، އެ ލިބޭ މުދާ ވަގުތުން ކިހިނެއް ހަވާލުކުރުން. އަދި ދެވަނަ ޝަރުތަކީ މަސްލަހަތު، عقد المصلحة له. އެ އަގުދުގެ މަސްލަހަތު ދޭ ކަންކަމެއް. މިސާލަކަށް ބުނާ ނަމަ، ރަހުނެއް ބޭއްވުން. އެ އަގުދުގެ މަސްލަހަތެއް އޭގަ އޮތީމަ، މިސާލަކަށް ބުނަނީ، ވިޔަފާރި ކުރާ ނުވަތަ ދަރަންޏަށް އެއްޗެއް ނަގާއިރު، ރަހުނެއްގެ ގޮތުގަ 1 ލައްކަ ރުފިޔާ ނަގާއިރު ބުނަނީ މިވެނި އެއްޗެއް ބާއްވާ ދިނީމަ 1 ލައްކަ ރުފިޔާ ލޯނު ލިބޭނެ. އެޔަސް އެ އަނެކަ އެ އަގުދުގެ މަސްލަހަތެއް އެ. އެގްރިމެންޓުގެ މަސްލަހަތެއް އެ. ނޫންތޯ؟ ނުވަތަ މިވެނި ކަފީލެއް ލޯމިނަށް ހަމަޖައްސާދޭށޭ. ތިބާ އެ ދަރަނި ނުދައްކާދީފިއްޔާ މިވެނި އެވެނި މީހަކު އެ ދައްކާނެ ކަމަށް ތިމަންނަ ޖާމިނު ކޮށްދޭށޭ، ގެރެންޓީ ދޭށޭ، އޭރުން ދަރަނި ދެވޭނެ. އެހެންވީމަ މި ހާލަތުގަ ކިހިނެއް؟ އެ ކަފީލު ހަމަޖެއްސުން އެއީ މަސްލަހަތު ދޭ ކަމެއް ދޯ؟ އެހެންނޫންތޯ؟ އެހެންވީމަ ހުއްދަ ކަމެއް އެއީ. ومن ذلك لو باعوا السلعة واشترط رهن المبيع حتى يقبض الثمن واشترط المشتري تعجيل الثمن أو باعه إلى مدة معلومة. އެހެންވީމަ އެގޮތަށް ކަންތައްތައް ކުރުން ހުއްދައޭ. މައްސަލައެއް ނޫނޭ. ދެން އަޅުމެން އެނގޭނެ ސަލަމް ވިޔަފާރި އިސްލާމް ދީނުގަ ހުއްދަ. އެއީ ވަގުތުން ލާރި ދޭންޖެހޭނެ އެއްކޮށް ދީފަ ފަހުން ލިބޭނެ ކަމަށް ބެލެވޭ އެއްޗެއް ފަހުން ރައްދުކުރުން. އެވެސް އަސްލު މަސްލަހަތެއް އޭގަ އޮތީމަ އިސްލާމް ދީނުގަ ކިހިނެއް އެކަން ވެސް ޝަރުޢު ކުރެވިފަ ވަނީ. ހަމަ އެގޮތަށް މިސާލަކަށް މީހަކު އެއްބަސްވަނީ މިހާރު މި އެއްޗެއް ދީފަ މައްސަލައެއް ނެތޭ ބައިބައިން އެ ލާރި ދެއްކި ކަމުގަ ވެސް. އެއްކޮށްނެއް ނޫން މިހާރު ދެއްކޭކަށް. ސައިކަލެއް އަޅުގަނޑުމެން ގަންނަ އިންސްޓޯލްމެންޓަށް ބައިބައިން ހަދާލަން ދެއްކިދާނެތޯ؟ އާ، ދެއްކިދާނެ. ސަބަބަކީ އެއްބަސްވުމުގަ އެބަ އެގޮތަށް ކަނޑައެޅިފަ މައްސަލައެއް ނެތޭ. އަޅުގަނޑު މި މަދުމަދުން އެހެން ބައިތަކަށް ބަހާލަން އެ ދެއްކުން. އެހެންވީމަ އެއީ މަސްލަހަތެއް ދޭ ކަމެއް. އެހެންވީމަ އެއީ މައްސަލައެއް ނޫން، އެ ހުއްދައޭ. شرط صفة في المعقود عليه. އެ އަގުދު ކުރެވޭ އެތީގެ ހުންނަންޖެހޭ ސިފަތަކުގަ ހުންނަން ޝަރުތެއް ކަނޑައެޅުން. މިސާލަކަށް މި ބުނަނީ ތިމަންނަ ގަންނާނީ މިވެނި ކުލައެއްގެ ސައިކަލެކޭ. އެހެންވީމަ އެވެނި ކުލައެއްގެ ސައިކަލެއް އޭނާ ދިނުން އެއީ ޝަރުތަކަށް ވާނެ ދޯ މިހާރު. މިވެނި ކުލައެކޭ ތިމަންނަ ބޭނުން. އެހެންވީމަ ގެންނަ މީހާ ގެނެސްދޭންޖެހޭނީ އެ ކުލައިގެ ސައިކަލް. ނުގެނެސް އޭނަ އޮންނަނީ އިޚްތިޔާރު، ޚިޔާރު. އެއްނު. ވިޔަފާރީގަ އަޅުމެން އެނގޭނެ މި ބިނާވަނީ ކޯއްޗަކަށް. ވިޔަފާރި ކުރެވޭނީ އޭނާ ދެފަރާތުން ރިޟާ އޮވެގެން، ރުހުން އޮވެގެން. މާ ލާޒިމްކަން އަޅުގަނޑު ވިޔަފާރިއަށް ގޮއްސަ މިވެނި އެއްޗެއްގެ އަގު އަހާފަ. ލާޒިމްކަމެއް ނޫން އަޅުގަނޑު ގަތުމެއް. ބޭނުންނަމަ ގަންނަމެ، ބޭނުންނަމަ ނުގަންނަ. އެ ބޭފުޅާ ރުޅި ދުރުވި ކަމުގަ ވިޔަސް. އެ ވިޔަފާރިއަކީ ދެމީހުން ރުހިގެން ކުރާ ކަމެއް. ހަމަ އެގޮތަށް އެއްޗެއް އަޅުގަނޑުމެން ފިހާރައަށް ގޮސް ގަންފަ ވެސް ބޭނުމިއްޔާ އެ ފިހާރައިން ނުނިކުންނާ ހިނދަކު އަޅުގަނޑުމެންނަށް އޭތި ރައްދު ކުރެވޭ. އެއަށް މި ކިޔަނީ ޚިޔާރުލް މަޖިލިސްގެ ޚިޔާރެއް. ތޯ؟ ކޮންމެވެސް މިތާ ބަޔާން ކުރަނީ ގަނެވޭ އެތީގެ ޝަރުތެއް ކަނޑައެޅިދާނެ. މިވެނި ހެދުމެކޭ އަޅުގަނޑު ބޭނުން. މިވެނި މިނަކަށޭ ހުންނަންޖެހޭ. އެކަމް އައިރު ކަމަކު ދާކަށް ނެތް، މި މިއޮތީ މުޅިން އޮޅުވާލާ. އެ މޭނަކަށް ބުނެވޭނެ އޭތި ގެންދާށޭ ޖެހޭ. އެހެނެއް ނުބުނޭނެ. އޭނަ ސިފައެއް ކަނޑައަޅާ މިވެނި މިނަކަށޭ ތި ހެދުން އޮންނަންޖެހޭ. މިވެނި ކުލައެއްގެ އެއްޗެކޭ، މިވެނި ކޮލިޓީގެ އެއްޗެކޭ، އެހެންވެއްޖެ އެގޮތަށް ޝަރުތު ކަނޑައަޅައިފި ނަމަ، އެ ޝަރުތު އެގޮތަށް ހަމަވާން ޖެހޭނެ. އެހެން ނޫނީ އަނެއް މީހާ އޮންނާނެ ޚިޔާރު. ޚިޔާރުގެ މާނަޔަކީ ބޭނުން ނަމަ، އޭނައަށް އެ ރައްދު ކުރެވޭނެ. ދެން ބޭނުން ނަމަ ގަނެވޭނެ. އެއްނު. ހަމަ އެގޮތަށް އެ ބުނި ޝަރުތު ހަމަ ނުވާ ނަމަ، އޭނަގެ ދެގޮތެއް. ފުރަތަމަ ގޮތަކަށް އެގްރިމެންޓް އެއްކޮށް ބާތިލްކޮށްލުން، ނުގަތުން. އޭނަ ބުނި އެއްޗެއް ނޫން މި ދިނީކީ ދޯ. އޭނަ މިވެނި އެއްޗެކޭ ބުނީ، ސިފައެއް ހުރި، ކުލައެއް ހުރި، މިވެނި ކޮލިޓީގެ އެއްޗެއް ބުނީ، މިހެން އެއްޗެއް އޮތީ ގެނެސްދީފަ. އޭނަ ދެގޮތެއް އެބައޮތޭ. އެއްގޮތަކީ އޭތި އޭނަ ބާތިލްކޮށްލުން، އެގްރިމެންޓް ކުރިއަށް ނުގެންދުން. ދެވަނަ ގޮތަކީ އޭނަ ބޭނުން ނަމަ ކުޑަ އަގެއް ދީފަ ގަތުން އެ އަނބުރާ. ކުޑަ އަގެއް ދީފަ ބޭނުންނަމަ ގަނެވިދާނެ. މިސާލަކަށް އޭނަ ބުނެދާނެ، އަޅުގަނޑަކަށް ދެން ތި ރައްދު ކުރެވޭކަށް ނެތޭ. އެހެންވީމަ، އިތުރަށް މިސާލަކަށް ޑިސްކައުންޓެއް ދީގެން މަދުކޮށްލަދޭށޭ، މައްސަލައެއް ނޫން އެއީ. ދެމީހުން ރުހުން މުހިންމީ. އާދެ، ހަތަރުވަނަ ޝަރުތަކީ ޝަރުޠުލް މަންފަޢަ. މަންފާ ޝަރުތު ކުރުން، މަންފާއެއް. މިސާލަކަށް ބުނާ ނަމަ، އަޅުގަނޑު މި ބުނަނީ މިސާލަކަށް މި މަންފާ ގުޅިދާނެ ވިޔަފާރި އެ ވިއްކާ މީހާޔާ ނުވަތަ ގަންނަ މީހާޔާ ވެސް އެ މަންފާ ގުޅިދާނެ. ނުވަތަ އެގްރިމެންޓް ކުރެވޭ އެއްޗަށް. މިސާލަކަށް އަޅުގަނޑު ބަލަމާ، މީހެއް ކައިރި ގޮސް ބުނަނީ އަޅުގަނޑު ކާރު ގަންނާނީ ޝަރުތެއްގެ މަތިންނޭ، ދޮވެދޭން ޖެހޭނެ. ދޮވެ ދިނީމައި މި ކާރު ގަނެވޭ. މިވެނި ކަމެއް ކޮށްދިނީމައި މި ކާރު ގަންނާނެ. މިގޮތަށް ސުވާލަކީ ޝަރުތު ކަނޑައެޅޭނެ. އާދެ، ކަނޑައެޅޭނެ. އަދި ވާޖިބުވެސް ވާނެ އެގޮތަށް ޝަރުތު ކަނޑައަޅައިފި. އެހެން. ހަމަ އެގޮތަށް މަޢުޤޫދު ޢަލައިހި، بِعْتُكَ الْبَيْتَ بِشَرْطِ أَنْ أَسْكُنَهُ لِمُدَّةِ شَهْرٍ. ގެ ގެންފާނަމޭ، އެކަމު ތިމަންނަ ދޭންޖެހޭނެ ގޭގަ މިވެނި އެވެނި މުއްދަތަކަށް އުޅެން. އެގޮތަށް ޝަރުތުކޮށްގެން ގަނެވޭނެތޯ؟ އެހެން އެދޭނެތޯ؟ ނޫ، ގެ ގަންނަނީ. މިގެ އޭނާ ކައިރި ބުނަނީ އަޅުގަނޑު ގަންނާނަމޭ، ޝަރުތަކީ އެއްމަސް ދުވަހު އުޅެން ދޭންޖެހޭނެ ފުރަތަމަ. ދިނީމަ ދެނޭ، ދެން ގަނެވިދާނެ އެ ޝަރުތު. އެ؟ އެއީ ކީއްވެ؟ ރަނގަޅު ދޯ އެ ޝަރުތު؟ އޭކު ގޯހެއް ނެތްތާ ދޯ؟ ދެމީހުން، މިސާލަކަށް އެއްމަސް ދުވަހު ތެރޭ ރަނގަޅުތޯ ވެސް ބެލިދާނެތާ. އެހެންވެ އޭނާ މި ބުނަނީ މިސާލަކަށް ސައިކަލެއް ވެސް ދެމަސް ދުވަހު ދޭންޖެހޭނެ ދުއްވަން، ދިނީމާ ތިމަންނަ ގަންނާނެ. އެގޮތަށް ޝަރުތު ކަނޑައެޅޭނެ. އެޅޭނެތަ؟ އެޅޭނެ އެގޮތަށް. އެ ނޫން ނެތްތަ މައްސަލައެއް. މިޔަކު އޮޅުވާލަނީކީ ނޫން، ރިބާއެއް ނެތް. އެއްނު. ދެފަރާތު ރުހެންޏާ މައްސަލައެއް ނުވޭ. އެއްނުތަ؟ މިހާރު ގޯހުން ދަންޏާ އެނގޭ ބޭފުޅުން ރަނގަޅު ކޮށްލަދޭން ޖެހޭނެ ނުވާނެ. ދެން ތީ ވަކި މައުޟޫއެއް ކަންނޭނގެ. ދެން ތީ އަޅުގަނޑު ހިތުން ވަކި މައުޟޫއެއް، އެހެންވީމަ އެހެން އިރަކުން ބަލާލަމާ ދޯ. އެހެން ފަހުން ދޯ، އެހެން އިރަކުން ބަލާލަމާ. އާދެ، މިހާރު މި ކުރިއަށް ދަނީ ޝަރުތުގެ ދޯ. އެހެން. مثال المنفعة غير العاقد والمعقود عليه. كأن يبيع عليه السيارة ويشترط عليه أن يسكن بيته لمدة شهر. މިހާރު މި މަންފާއަކާ ގުޅިފައިވާ ކަމެއް، ސީދާ އެގްރިމެންޓަކާ ނުގުޅޭ ކަމެއް، އިތުރު މަންފާއެއް ކަމެއް ގުޅޭ. މިސާލަކަށް މި ބުނަނީ ތިމަންނަ ކާރު ގަންފާނަމޭ، މިހާރު ތިމަންނަ ދޭންޖެހޭނެ ގެއިން އުޅެން އެއްމަސް ދުވަހަށް. މި ކިހިނެއް ވާނެ؟ ރަނގަޅުވާނެތަ؟ ރަނގަޅުވާނެ. ރަނގަޅުވާނެ އަސްލަކީ. އެއްނު، އަސްލަކީ ގޯހެއް ނެތްނަމަ އެ ޝަރުތުގެ އަސްލަކީ ޞައްޙަވުމެއް. އަދި އެއަށް ޢަމަލު ކުރުމެއް. އަދި މީގެ ދަލީލުތައް އެބަހުރި. މިސާލަކަށް ބުނާނަމަ، ޖާބިރު رضي الله عنه أنه باع النبي صلى الله عليه وسلم جملا. ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް ޖަމަލެއް ބައްލަވާގެންނެވި. واشترط ظهره على المدينة، ޝަރުޠު ކުރެއްވިއޭ ތިމަންނަ ޖެހޭނޭ ގެންދަވަން މަދީނާ ހިސާބަށް. ޖާބިރު رضي الله عنه. އެހެން ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އިންކާރެއް ނުކުރައްވައި. އެހެންވީމަ މި އެނގެނީ ޝަރުޠު އެގޮތަށް ކަނޑައެޅިދާނެ. އެހެންނު؟ އާދެ. ދެން ސުވާލަކީ، وإن جمع بين شرطين فأكثر. އެއް ޝަރުޠުތޯ އެ ކަނޑައެޅޭނީ؟ އެއް ޝަރުޠަށް ވުރެ ގިނަވެއްޖެ ކިހިނެއް އެ ވާނީ؟ މިސާލަކަށް މި ބުނަނީ، އަޅުގަނޑު މިސާލަކަށް ތި ބެޑްރޫމް ސެޓު ގަންނާނެ، ޑެލިވަރީ ކޮށްދީ، ޖެހޭނެ ތި ރާވާދީ، ތީގަ ކުލަލާދީ ހުރިހާ ކަމެއް ކުރަން. ބައިވަރު ޝަރުޠުތަކެއް މި. ސުވާލަކީ އެގޮތުން ރަނގަޅުވާނެ. އެ ޙަދީޘްފުޅެއްގައި ވޭ، ولا شرطان في البيع. ވިޔަފާރީގެ ދެ ޝަރުޠު ނުކުރާށޭ ދޯ. ކޮންމެއަކަސް ސުވާލަކީ އެއީ އެހެންމަ ކިހިނެއްތޯ ވާނީ؟ މިހާރު މިސާލަކަށް ހުސޭނުބޭ ގަންނަނީ މިސާލަކަށް ކޯއްޗެއް؟ ކޯއްޗެއް ގަންނަނީ؟ ކާރެއް ގަންނަނީ. އެ ޝަރުޠު މި ކުރަނީ އޭތި ޑެލިވަރީ ކޮށްދީފަ، އޭތި ދޮވެދީފަ، ގަރާޖަށް ލާދީ، ހުރިހާ ކަމެއް ކޮށްދޭނީ. ރަނގަޅުވާނެ އެ ވިޔަފާރި. ބައިވަރު ޝަރުޠުތައް ކުރީ. އެހެން ކިހިނެއް ވާނީ؟ މިސާލަކަށް ދަރުތަކެއް ޖެހޭނެ، ދަރު ކަނޑާދީ، ކޮށާދީ، ޑެލިވަރީ ވެސް ކޮށްދޭން. ދެ ޝަރުޠު އައީތަ؟ ހާއްސަކޮށް މިހާރު ވަރަށް ގިނަ ތަންތަނުން ދެން މިސާލަކަށް ޑެލިވަރީ ނުކޮށްދެންޏާ މިސާލަކަށް ޑެލިވަރީ ކޮށްދިނުމާ، އެ ރާވާދިނުމާ، ހަރުކޮށްދިނުމާ ހުރިހާ ކަމެއް. އެ ޝަރުޠަކީ އެ ޝަރުޠު، އެ ޝަރުޠުގެ ތެރޭގަ ކުރަން ހުރި ކަމެއްތަކެއް. ޝަރުޠެއް ބުނެފަ، ދެން މި އޮންނަނީ ކުރަން ބުނެފަ ހުރި ކަމެއް، ދެ ކަމެއް ނޫން، ތިން ކަމެއް. އެކައްޗަކަށް ނޫން ވާނެ މައްސަލަ. ދެން މިތާ ފޮތުގަ ބަޔާންކޮށްފައި އަޅުން ކިޔާލަދީފާނަން. وإن جمع بين شرطين فأكثر من هذا النوع وغيره صح. كما لو شرط عليه أن يغسل السيارة، އޭނަ ކާރު ދޮވެދީފަ، އޭގެ ލައިޓުތަކާ އެއްޗެހި ރަނގަޅުކޮށް، އޭގެ ކަންކަން ރަނގަޅުކުރުން. މިހާރު އެއް ޝަރުޠަށް ވުރެ ގިނަޔަސް. ތިހެން ޝަރުޠު ކަނޑައަޅާ 50 އެތިކޭސް އެއް ޝަރުޠެއް ބުނަންވީތަ؟ އޭރު ކޯއްޗަކަށް ވާނީ؟ އެހެންވީމަ ކޮންމެ ކަމަކީ ވަކި ކަމެއް އެއީ ދޯ. މިކަން ކޮށްދޭށޭ، އެހެންވީމަ ޝަރުޠެއް ނުވޭ. މިކަން ކޮށްދޭށޭ، އެހެންވީމަ އެ ޝަރުޠެއް ނޫން. އަޅުގަނޑު ކާރު ގަންނާނީ މިކަން ކޮށްދިނީމަ. އެހެން ވަކި ޝަރުޠެއް، މިކަން ކޮށްދިނީމަ އަނެއް ޝަރުޠެއް ނުވޭ. އެއްނުތޯ؟ އެހެން ކިޔާފަ އެއް ޝަރުޠެއް ކިޔާ 50 އެތި ކިޔާ ބުނަން އަޅުގަނޑު އެއް ޝަރުޠެއް. އޭރު ކަމަކު ނުދާނެ. އެއްނު؟ ކޮންމެއަކަސް އެހެން ޚުލާޞާއެއް ކޮބާ؟ އެ ހުއްދައޭ އެގޮތް. ޚުލާޞާއަކަށް އެގޮތް ރަނގަޅޭ. އެއްނު؟ أو بيع يتضمن محظورا شرعا. ދެން ޝަރުޠު ގޯހަށް ވަނީ އޭގަ އިސްލާމްދީން ނަހީ ކުރައްވާ ކަމެއް ވާނަމަ. މީގެ މައްސަލައެއް އެ ވާނެ. އެހެން ތިބޭފުޅާ މިހާރު މިތަން އެނގިއްޖެތަ ވާނުވާ؟ ސާފު. ސުވާލެއް ވޭ. މައްސަލަ اشتراط العقد في عقد كأن يقول بعتك على أن تبيعني. ޢަޤުދެއްގެ މައްޗަށް ޢަޤުދެއް ޝަރުޠު ކުރަނީ. މީތި ވިއްކީމައޭ އަހަރެން މީތި ވިއްކާނީ. ތި ފޯނު ވިއްކާފި އަހަރެން އަނެއް ފޯނު ވިއްކާދޭނެ. ނުވަތަ މީތި ވިއްކާށޭ އޭރުން އަހަރެން ކުއްޔަށް ދޭނެ. އެ ބޭފުޅާ ކުއްޔަށް ވެސް އެބަ ބޭނުންވޭ ތަނެއް. ތީތި ވިއްކާށޭ އޭރުން ކުއްޔަށް ދޭނެ. މީތި ކިހިނެއްތޯ؟ ކިހިނެއް ވާނީ؟ ރަނގަޅުވާނެ ކަމިކޮޅު. މާލިކްގެ ބަސްފުޅަށް ބަލާފިނަމަ ޞައްޙައޭ. އޭގަ ގޯހެއް ނެތްނަމަ، ޝަރުޢީ ގޮތުން ވާހަކައެއް އޭގަ މަނާކަމެއް ނެތްނަމަ، މާލިކްގެ ބަސްފުޅު މިތާ މުއައްލިފް ޚާލިދު އަލް މުޝައިގީ މި ބަޔާން ކުރައްވަނީ ޞައްޙައޭ ޝަރުޠު. އެގޮތަށް ކަނޑައެޅިދާނެ. މިހާރު މީނި ކަމެއް މީތި ވިއްކީމަ މީތި ވިއްކާނެ. މިހާރު އައީ އަޅުގަނޑު ކައިރި ފޯނެއް ގަންނަ އަޅުގަނޑު އަތުގައި. އަޅުގަނޑު ތި ފޯނު އަހަންނަށް ވިއްކީމަ މި ފޯނު ވިއްކާނެ. ރަނގަޅޭ. ތިބޭފުޅާ އައީ އަޅުގަނޑު ކައިރި އައިމަ ބުނަނީ ކުއްޔަށް ދެވޭނީ މިވެނި އެއްޗެއް ދިނީމައޭ، ވިއްކީމައޭ. ނޫނީ މިވެނި ކަމެއްގަ ތިމަންނަ ކޮމްޕެނީގަ ބައިވެރި ކުރީމޭ. މި ޝަރުތު ކިހިނެއްހޭ؟ މި ވާނެ ބައެއް ފަހަރު ދޯ؟ މިހެން ވެދާނެ. މާލިކު ބަސްފުޅަށް ބަލާ ރަނގަޅޭ. އެކަމް މިސާލަކަށް މި ބުނަނީ أقرضت على أن تبيعني. أقرضتك، ތިމަންނަ ތިބާއަށް ދަރަނި ދޭނީ، ޝަރުތަކީ ވިއްކަންޖެހޭނެ މިވެނި އެއްޗެއް. މިވެނި އެއްޗެއް ތިމަންނަ ވިއްކީމައޭ ދަރަނި ދޭނީ. މި ހާލަތު ކިހިނެއް ވާނީ؟ މިތާ މި އިންނަ ދަރަންޏެއްގެ ވާހަކަ. ކުރިން އެދިޔައީ އަނެއްކާ އަގުދުތަކެއްގެ ވާހަކަ ދޯ، ކުއްޔަށް ދިނުމާ. އޭތި ވިއްކީމޭ ކުއްޔަށް ދޭނީ. ކުރީގެ ސައި ދެކަމެކޭ. ކުރީގެ ތަފާތު ދެކަމެކޭ އައި. މަޑުކޮށް، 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 މަޑުކޮށް. ކުރީގެ ވިއްކީމަ އަހަރެން ކުއްޔަށް ދީފާނެ، ތަފާތު ދެކަން، ތަފާތެއް ނޫން. މިވެނި އެއްޗެއް ވިއްކީމަ އަހަރެން އެވެނި އެއްޗެއް، ދެން އޭތި އޯކޭ އެއްގޮތް. މިވެނި އެއްޗެއް ވިއްކީމަ، އެކަން ވިއްކީމަ އަހަރެން ކުއްޔަށް ދޭނީ. ކުއްޔަށް ދިނީ، ކުއްޔަށް ދޭނީ މިވެނި އެއްޗެއް ތިޔަ ފޯނު ވިއްކީމަ އަހަރެން ކުއްޔަށް ދޭނީ. ނޫން، ނޫން، އަޅުގަނޑަށް ދޭ ވާހަކައެއް ނޫން. ޝަރުތު މިކުރަނީ ދޭ، މިހާރު އެކަން ކުރީމޭ ތިކަން ކޮށްދޭނީ. ކުއްޔަށް ދޭނީ ތިބޭފުޅާ ހުސޭނުބެ ގެ އިނދޭތާ. އެ އަޅުގަނޑު ގޮސް ބުނަނީ ދޭށޭ ދެ ކޮޓަރި އެޕާޓްމަންޓް ކުއްޔަށް. ހުސޭނުބެ ޝަރުތެއް އެބައޮތޭ. ތިބޭފުޅާގެ އަތުގަ މިވެނި އެވެނި އެއްޗެއް އެބައޮތެއް ނޫންތޯ؟ ފޮތެއް އެފޮތް ވިއްކީމޭ ކުއްޔަށް ދޭނީ. އެ ކިހިނެއްހޭ؟ ރަނގަޅޭ އަޅުން މި ބަޔާން. އޭތި ބުނީ ރަނގަޅޭ. އެކަ މިހާރު މަނަ ދަރަނި ދޭނީ މިވެނި އެއްޗެއް ގަތީމޭ. އަޅުގަނޑު ދަރަނި ދޭނީ ތިބޭފުޅާއި ދަރަންޏެއް ހޯދަން. އަމަ އަޅުގަނޑު ދަރަނި ދެވިދާނެ އެކަމް ތި ފޯނު ވިއްކަންޖެހޭނެ. އޭރުންނޭ ދޭ. ނޫން، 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 ނޫން. މީތި ރަނގަޅެއް ނޫން. އެއީ ކީއްވެ؟ ދަރަންޏަކީ ﷲއަށްޓަކާ ކުރާ ކަމެކޭ. އެހެންވީމަ މިހާރު ރަނގަޅެއް ނޫން. އެ މިހާރު ރަނގަޅެއް ނޫން. ދަރަންޏަކަށް ޝަރުތުކޮށް އެހެން ވިޔަފާރިއެއް ކުރުން އެ ރަނގަޅެއް ނޫން. އިނގޭ؟ أو قال لوليه زوجتك على أن تبيعني على أن تؤجرني. زوجتك على أن تبيعني أو على تؤجرني فلا يجوز لأن الولي حينئذ لا ينظر إلى مصلحة الموهوب. ނުވަތަ މިވެނި މީހަކު ކައިވެނި ކޮށްދޭނެ، މިސާލު އަޅުގަނޑު ދަރިފުޅު ކައިވެނި ކޮށްދޭނެ ޝަރުތަކީ މިވެނި އެއްޗެއް ވިއްކަން ޖެހޭ. ކިހިނެއް ވާނީ މިހާރު؟ ރަނގަޅެއް ނުވާނެ. ކީއްވެ؟ ކައިވެނި ކޮށްދިނުން ވަނީ މަސްލަހަތަށް ދޯ؟ އޭނަ މަސްލަހަތަކަށް ނޫން ބަލަނީ. އޭތި ލިބުމަށް އެއްޗެއް ލިބުނީމަ އޭނަ ކައިވެނި ކޮށްދިން. އޭރު ރަނގަޅެއް ނުވާނެ. އޭރު ކިހިނެއް؟ ރަނގަޅެއް ނުވާނެ. މިތަން އެނގިއްޖެ ދޯ؟ ކިހިނެއް ވާނީ؟ އެނގިއްޖެތޯ؟ ދެން މި އަންނަނީ تعليق العقد على شرط، މުސްތަޤްބަލު ކަމަކާ ދުވަހަކާ ވަގުތަކާ ގުޅުވާފަ އަގުދު ކުރުން. މިއަންނަ ރޯދަމަސް އައިމައި މިވެނި ކަމެއް، މިވެނި އެއްޗެއް ވިއްކޭނެ. މިއަންނަ ހަފްތާ އަލީ އައިއްސިއްޔާ ވިއްކާނަމޭ މި ގޮނޑި. އެ ކިހިނެއް ވާނީ؟ ކިހިނެއް ވާނީ އޭތި؟ ވަކި ދުވަހަކާ ވަކި ގަޑިއަކާ ގުޅުވާފަ ވިއްކުން. ހޭ؟ މިވެނި އެއްޗެއް ވިއްކާނަމޭ ތިމަންނަ މަންމަ ރުހެންޏާ. މަންމަ ރުހޭކަމާ ދިނޭ އެކަމް ރުހެންޏާ ވިއްކިދާނެ. ފުރަތަމަ މި ވަގުތަކާ ގުޅުން އިނގޭ. މިހާރު ދުވަސް ކަނޑައަޅާފަ އޭތި ޔަގީނުން އަންނަ އެއްޗެއް ވެއްޖެ މައްސަލައެއް. މިހާރު ރޯދަމަސް އައިމަ، އެހެން ރޯދަމަސް އަންނާނެތަ ޔަގީން؟ އެ މި ހާލަތުގަ شرط محض. މަޙްޟު އެބުނީ ކީކޭ؟ شرط محض. ރަނގަޅޭ އެއްނު. އެކަމު މަންމަ ރުހިއްޖެޔާ ވިއްކާނެ. މިހާރު މަންމަ ރުހޭނެތޯ ނޫންތޯ ނޭނގެނީ. މި ހާލަތުގަ ރަނގަޅެއް ނުވާނެ. އޭތި ޔަގީން ނުވާތި. ހުސޭން ރަނގަޅަށް ތިބި. އޭތި ޔަގީނެއް ނޫން. މިހާރު ވިޔަފާރީގަ ޖެހޭނެ ޔަގީންކަން އޮންނަން ދޯ. މިހާރު ވިޔަފާރި މި ކުރަނީ އެގްރިމެންޓް ކުރާއިރު ދޭނެތާ ދެމީހުން ޔަގީންކޮށް އޭތި ވިއްކޭނެ. އެކަމް މީތީގަ ޔަގީނެއް ނޫންތާ. އެކަމް ވަކި ދުވަހަކާ އަޅުވާ ކިޔާފި ނަމަ، އޭތޭނީ ޔަގީންވެފަ. މިސާލަކަށް ނަބީ ޞައްލަﷲ ހަނގުރާމައެއްގަ ބަޔާން ކުރެއްވި މުއުތާ ހަނގުރާމަ، إن أصيب زيد فجعفر. ޒައިދުގެފާނު ޝަހީދު ވެއްޖެނަމަ ޖައުފަރުގެފާނު އިސްކުރައްވާށޭ. އެން وإن أصيب جعفر عبد الله بن رواحة، عبد الله بن رواحة. ޖައުފަރުގެފާނު ޝަހީދު ވެއްޖެނަމަ ޢަބްދުﷲ ބިން ރަވާޙާ. އެ މެއި ޔަގީން އެއްޗަކަށް ޚުލާސާގެ މިތާނގަ ޝަރުޠު އެގޮތަށް ކުރެވިދާނެ ޞައްޙައެއް މުސްތަޤްބަލަކު. އެހެންވީމަ ޝަރުޠު އެގޮތަށް ކޮށްގެން ވިއްކިދާނެ. ދެން އަޅުގަނޑަށް ތަންކޮޅެއް، އަނެއް ގޯސް ތަންކޮޅެއް ބުނެވިއްޖެ. މިހާރު މަންމަ ރުހެންޏާ މީތި ވިއްކާނަން. އެ ވިޔަފާރި ވެސް ރަނގަޅު. އެކަމެއް ސާފު ޝަރުޠެއް ނޫން. އެހެންނަމަވެސް މަންމަ ރުހިއްޖެ ވިޔަފާރި ވިޔަފާރިއަކަށް ވާނެ. ބައްޕަ ރުހިއްޖެ ވިޔަފާރި ވިޔަފާރިއަކަށް ވާނެ. އެކަމް ނުރުހިއްޖެކަށް ނުވާނެ. އޭރު އެ ޝަރުޠު ތަންފީޒެއް ނުވޭނެ. އެހެންވީމަ ދުވަހަކަށް އަޅާކިޔާފަ، މީހެއްގެ ރުހުމާ އަޅާކިޔާފަ މައްސަލައެއް ނޫން. އެ ޝަރުޠު އެގޮތަށް ދިމާވެއްޖެ ރަނގަޅުވާނެ ވިޔަފާރި. އެހެން ނޫނީ ކިހިނެއް ރަނގަޅު؟ އެ ޝަރުޠު ދިމާ ނުވަންޏާ ރަނގަޅު ނުވާނެ. ދެން ޙަދީޘްފުޅުގަސް މިވަނީ އެގޮތަށް އިޝާރާތް ކުރުމަށް. އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް ނިންމާލާނީ. ކުރުކޮށްލާނީ. هذا والله أعلى وأعلم. وصلى نبينا محمد وعلى آله وصحبه أجمعين.